네, 9월 둘째 주 챔피언 스트레이키즈 축하드립니다. 이어진 소감과 앵콜 무대 놓치지 마시고요. 매주 목요일부터 일요일까지 열리는 아이돌 챔프의 챔피언 투표도 잊지 말고 참여하세요. 네, 그리고 미리 전할 깜짝 스포일러가 있죠? 아 근데 이렇게 네. 빨리 오픈해도 되는 걸까요? 해야죠. 좋은 건데요. 뭐. 알겠습니다. 9월 22일 쇼요일 땅콩민 추석 스페셜 스테이지가 있습니다. 여기까지! 굿. 그럼 여기서 특별한 무대를 약속하면 여기서 인사드릴게요. K-pop 팬들의 취향을 조각할 레전드 무대가 있는 곳. Always Music, Free the K-pop 추석 위크 쇼일엔 땅콩민 스페셜 빠빠! 빠빠! 와우. 네, 센터. 네, 먼저 인사드리겠습니다. 하나, 둘, 셋. 안녕하세요, 스트레이키즈입니다. 와우. 저희가 쇼 챔피언에서 2주 연속으로 이렇게 1위를 하다니 이렇게 와 이게 말이 됩니까? 스테이들 덕분인데 아, 말이 안 되죠. 저희가 소리꾼 활동을 하고 나서부터 계속 스테이들 덕분에 행복한 일만 가득한데 스테이들도 저희를 인해서 행복한 일들만 가득했으면 좋겠습니다. 감사합니다. 일본부 형나들 너무 감사합니다. 감사합니다. We just want to say to our stage, thank you so much for helping us get the second win on Show Champions. So we would just like to say from the bottom of our hearts, we love you. We thank you so much for the support. And from now on, even from now on, we keep on trying, and we always want to show our best sides. So please look forward to Stray Kids in the future, and also we'll try our best. So thank you for loving us. Thank you. 예이. 와우. 오케이, 여러분들 앵콜상 한번 기가 막히게 한번 해봅시다. 좋습니다. Let's go. Okay. 헤이. Hey, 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 hey. 소리를 지르는 내가 챔피언한다. 내 자리는 내가 취한다. 대들은 터프하게 트랙을 폭주하는 기관차. Hey, hey, 몰아친 허리케인이 뒤집어진 우산. Hey, 잔소리꾼의 최후 꿀이 좋구나. 나무꾼은 어서 돌아가시오. 여기 나무랄 데가 없네. 납작해질 리 없는 콧대 목핏대와 함께 세워줄 때 훨씬 더 웅장하게 되는 경적 소리. 아기. 네가 돌아온 놈의 번져. 소문난 군들의 모임에 쏟아지는 눈빛이 freezing cold. I know we'll burn forever. 해포란 태도는 여전히 하나로 내뱉지. 퇴 소리꾼 퇴 소리꾼. When I'm not sorry, I'm dirty. 우르라 콱콱콱콱 촌두 바라바바 무릎 타고 두두 바라바바 어깨 등장한 군 Bang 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 boom man. Sorry, I'm dirty. 그래 다들 헛소리 이거저거 귀찮아서 도리도리 말이 너무 많아 자꾸 나서지 좀 마라. Why you mad? Why you sad? Why you tick? 하루 반중 얼리리 꼴리리 멋있는 척들이 양중 발끝조차도 따라오지 못해 여기 내 판들 트러파 질투가 왼쪽으로 치워놓고 버려 악당불이 뜨거운 피가 돌아 온몸에 번져 소문난 군들의 모임에 쏟아지는 눈빛은 freezing cold but I know we'll burn forever. 태도 난 여전히 할 말을 내뱉지. 퇴 소리 소리꾼 퇴 소리꾼. When I'm not sorry, I'm dirty. 분들이 왔어요. 분들이 왔어요. 어디에 날이면 날마다 오는 날이 아닌 오늘 소리꾼들이 왔어요. 원래 삐딱해. 우리는